นี่เป็นหมูแม่สาวนะครับ อายุ 4 เดือน 4 เดือนกว่าแล้ว เพิ่งผสมติดละ ท้องกำลังใหญ่นะครับ เมื่อเฮาปล่อยตามธรรมชาตินี่ เฮาก็ปล่อยตัวผู้เข้ามาอยู่ในคอกที่ตัวแม่สาวเฮาอยู่เลย เฮาก็สังเกตเบิ่งเอาว่ามันท้องยามใดก็คือสังเกตเบิ่งท้องมันเอา เพราะว่าเฮาบ่ได้จับเป็นคู่เป็นคู่ผสมอยู่ในคอกอะนะ เฮาก็ปล่อยตามธรรมชาติเลย มันเอิ้นว่ามันจับคู่กันได้ ผสมติด ท้องใหญ่ ค่อยฮู้ว่าตัวนั้นมีลูก ค่อยสิแยกซุมสาวที่มีท้องนี่ไปเข้าสู่คอกบำรุงพิเศษ เพื่อที่จะรอคลอดต่อไป แต่ว่าสิเข้าคอกบำรุงพิเศษเพื่อรอคลอดให้ลูกมันสมบูรณ์ก็ติดลูกประมาณ 2 เดือนเนาะ ไปบำรุงอีก 2 เดือน ก็เป็น 4 เดือน หมูก็สิคลอดลูกพอดีนะครับ อันนี้ก็สิประมาณติดมาประมาณจัก 2 เดือนแล้วนี่ ตัวนี้นะครับ ก็สิไปบำรุงอีกประมาณเดือนครึ่ง 2 เดือนนี่ก็สิคลอดลูกแล้วนะครับ ท้องสาวท้องแรกนี่มันสิบ่ค่อยใหญ่ คันสังเกตบ่ดีก็สิบ่ฮู้ว่าหมูท้องนะ เพราะว่ามันเป็นสาวน้อยนะครับ อันนี้เป็นหมูที่เขาปล่อยแบบกึ่งธรรมชาตินะ มันก็เลยสิมีอิสระเสรีในการที่จะเลือกคู่ผสมพันธุ์ตามธรรมชาติของมันนะครับ